ఇది చిల్లీ గార్లిక్ పన్నీర్ అండి. అసలు ఎంత అద్భుతంగా ఉంటుందంటే అసలు ఇంకా మామూలుగా ఉంటుంది అన్నమాట. అంత దిబిడి అనమాట. అది మెయిన్ రెస్టారెంట్లో కూడా మేము చేసేదండి. ఇది చైనీస్ సీజన్ లెక్కనే ఓన్లీ నేను చైనీస్ ఐటమ్స్ అనేది కొద్దిగా ఎక్కువగా చేస్తున్నా అన్నమాట. అసలు చాలా అంటే చాలా బాగుంటుందండి, నేను నమ్మండి. ఇంకోటి ఏంటంటే నేను చెప్పినట్టు మీరు పర్ఫెక్ట్గా చేసుకోండి. అసలు మీకు ఎలా ఉంటుందంటే అసలు ఇంకా మామూలుగా ఉంటుంది అన్నమాట. ఇంకెందుకంటే మనం ఈ చిల్లీ గార్లిక్ పన్నీర్ అనేది ఎలా చేయాలి ఏంటి అనేది మనం తెలిసేసుకుందామా. లెట్స్ గో స్టార్ట్. హాయ్ అండి, టుడే మన స్పెషల్ వచ్చేసరికి పన్నీర్, చిల్లీ గార్లిక్ పన్నీర్ అన్నమాట. ఇది ఎంత అంటే చాలా బాగుంటుంది అన్నమాట. ఆ చిల్లీ గార్లిక్లోనే దీని ఫ్లేవర్ అనేది మనకు తెలిసిపోతుంది అన్నమాట. చిల్లీ గార్లిక్ అంతే, కానీ భలే ఉంటుందండి. అసలు టేస్ట్ మాత్రం చాలా అల్టిమేట్ ఉంటుంది. ఇదిగోండి, నేనైతే ఇది పన్నీరు నా సొంతంగా చేసుకున్న పన్నీర్ అనమాట. దీంతో నేను ఇప్పుడు చిల్లీ గార్లిక్ పన్నీర్ చేయబోతున్నా, చైనీస్ ఐటమ్. నేనైతే ముందుగా స్టవ్ అనేది వెలిగించుకొని దీంట్లోని ఆయిల్ అనేది పోసుకొని పెట్టుకుంటా. ఈ లోపల మనకి ఇక్కడ ఈ సైడ్లోంచి ఆయిల్ అనేది మెరుగుతూ ఉంటుంది. కొంతమంది కొన్ని రెస్టారెంట్లో అయితే మాత్రం ఈ కోటింగ్ ఇచ్చేటప్పుడు ఎగ్ వేస్తారు, అంటే కొంతమంది వరకు మాత్రమే, కొంతమంది వేయరు. నేనైతే వేయట్లేదు. దీంట్లోని వైట్ పెప్పర్, అలాగే దీని సగానికి సగం వేసుకుంటే సరిపోద్దండి సాల్ట్. ఎందుకంటే మెల్లి సాసెస్ వేసేటప్పుడు అప్పుడు కూడా వేస్తాం కాబట్టి రెండింటిని బ్యాలెన్స్ చేసుకోవాలన్నమాట మనం. అలాగే 2 టేబుల్ స్పూన్ల కార్న్ పౌడర్, 1 టేబుల్ స్పూన్ మైదా. దీన్ని ఏం చేయాలంటే ఇప్పుడు మనం మిక్స్ అనేది చేయాలి. ఇంకోటి ఏంటంటే ఇందులోని అల్లం వెల్లుల్లి పేస్ట్ అనేది అవసరం లేదు, ఎందుకంటే మనం అల్లము వెల్లుల్లిపాయలు కూడా వేస్తాం దీంట్లోని అల్లం వెల్లుల్లిపాయలు అంటే చాప్ చేసిందన్నమాట, అంటే నైస్ కట్ చేసుకున్న వేస్తాం అన్నమాట. కాబట్టి అంత అవసరం అయితే పడదు. దీన్ని మనం కలుపుకోవాలి. ఓకే, ఇప్పుడు నేను కలిపేసుకున్నాను. ఇలాగ కలుపుకున్న తర్వాత అప్పుడు దీనిపైనే వెల్లుల్లిపాయలు, ఎందుకంటే వెల్లుల్లిపాయలు ఫ్లేవర్ అనేది మనకి తగలాలి కనుక ఇన్ని వెల్లుల్లిపాయలు అనేది వేసుకున్నాను, నైస్గా కట్ చేసుకున్నవి. ఇవి కూడా దీంతో పాటు కలుపుకుంటే ప్రతి ముక్కకి కనీసం 2-3 ముక్కలైనా సరే ఈ వెల్లుల్లిపాయ అనేది దీనికి అతుక్కుంటుంది అన్నమాట. ఇంకోటి ఏంటంటే పన్నీర్ అనేది చాలా స్మూత్గా ఉంటుందండి. మీరు కలిపితేప్పుడు మాత్రం చాలా జాగ్రత్తగా కలపాలి. ఒకవేళ మీకు ఈ విధంగా కలపడం రాదు అనిపించేటట్టయితే మీరు ఏం చేస్తారంటే ముందుగా కోటింగ్ని కలిపేసుకోండి, అంటే ముందుగా పిండిని కలుపుకోండి, అప్పుడు పన్నీర్ ముక్కలు అందులో వేసుకోవాలి. ఓకే, ఇదిగో నేను కలుపుకుంటే ఈ విధంగా వచ్చింది. ఇప్పుడు ఆయిల్ వేడెక్కిందా లేదా చూసి ఇప్పుడు వీటిని నేను ఒక్కొక్క ముక్క దీంట్లో వేసేసుకుంటున్నా. మామూలుగా అయితే ఇది 1 ప్లేట్కి అసలు ఇంత ఇవ్వరండి. మామూలుగా ఇది నేను 1.5 ప్లేట్ అనమాట. 1.5 ప్లేట్ అనేది నేను వేసుకున్నాను, ఎందుకంటే నాకు కొద్దిగా క్వాంటిటీ అనేది కొద్దిగా ఎక్కువ కావాలి కాబట్టి. మామూలుగా 1 ప్లేట్ కంటే మినిమం 15 నుంచి 20 పీసుల వరకు మాత్రమే వేస్తారన్నమాట. ఇప్పుడు నాకు ఇది ఆల్మోస్ట్ అయిపోయిందండి. ఇంకోటి ఏంటంటే మీకు మధ్యలో ఏమైనా గడ్డలుగా ఉండేటట్టయితే ఏదైనా ఒక జాలి లాంటివి తీసుకొని ఈ విధంగా మధ్యలో కలుపుకోండి, మీకు అయిపోతుంది. ఇప్పుడు దీన్ని ఏదైనా ఒక దాంట్లో తీసుకొని, ఎప్పుడైనా సరే మనం చైనీస్ ఐటమ్స్ చేసేటప్పుడు సౌండ్ అనేది, అంటే మనం కోటింగ్ ఇచ్చిన తర్వాత సౌండ్ అనేది ఎలా రావాలంటే ఈ విధంగా రావాలన్నమాట. అప్పుడే మనకి చాలా పర్ఫెక్ట్గా వస్తుంది. ఎందుకంటే సాసెస్ అటు వేసిన తర్వాత మళ్ళీ మెత్తపడుతుంది. కొద్దిగా మనకి మంచిగా ఉండాలి అంటే మరీ మెత్తగా ఉందనుకోండి కోటింగ్ మొత్తం పీసులకి ఊడిపోతుంది అన్నమాట, జిగురుగా అతుక్కుంటుంది. దీనివల్ల మనం ఏం చేయాలంటే కోటింగ్ కలిపేటప్పుడే కార్న్ పౌడర్ అనేది కొద్దిగా ఎక్కువ వేయాలి, మైదా అనేది కొద్దిగా తగ్గించాలి. కొంతమంది మైదా అనేది ఎక్కువ వేసారనుకోండి మెత్తబడిపోతుంది. ఈ చిల్లీ గార్లిక్ పన్నీర్ని చెయ్యాలన్నమాట, రెడీ చేయాలి, సాసెస్ వేసి కొట్టాలి. దాన్ని ఏ విధంగానే చూద్దాం. నేనైతే పచ్చిమిరపకాయ చీలుకలు, అలాగే అల్లం అనేది కొద్దిగా తగ్గించుకొని వెల్లుల్లిపాయ అనేది కొద్దిగా ఎక్కువగా వేసుకోవాలన్నమాట. అప్పుడే మనకి వెల్లుల్లిపాయ యొక్క ఫ్లేవరు దీనికి టచ్ అయితే అసలు గార్లిక్ ఫ్లేవర్ అనేది కొంతమందికి బాగా నచ్చుతుంది అన్నమాట. ఈ విధంగా వేసిన తర్వాత దీంట్లోని మనం లైట్గా వాటర్ అనేది వేసుకోవాలి. మామూలుగా చైనీస్లో ఏంటంటే ఒక పక్క నుంచి స్టీమ్ వాటర్ ఉంటుంది అన్నమాట, అంటే వెజిటేబుల్స్ కానీ నాన్ వెజ్ కానీ ఇవన్నీ ఉడుకుతా ఒక స్టీమ్ వాటర్ అంటమాట. మేము అది సపరేట్గా ఉంటుంది కాబట్టి అది వేసుకుంటాం. ఇప్పుడు మనం సాసెస్, వెనిగర్ లైట్గా మీ పులుపుకి తగ్గట్టుగా, అదొక డిఫరెంట్ టేస్ట్ లెక్క. అలాగే చిల్లీ సాస్, దీంట్లోని మనం ఎప్పుడైనా సరే డార్క్ సోయా సాస్ అనేది వేసుకోవాలండి. మనం డార్క్ సోయా సాస్ అనేది కూడా నేను కొద్దిగా వేసుకున్నాను. చైనీస్లో కంపల్సరీగా మనం రెడ్ చిల్లీ సాస్నే వాడాలి. రెడ్ చిల్లీ సాస్ ఎందుకు వాడాలి అంటే ఇది రెడ్ చిల్లీ సాస్ అన్నమాట.
ఒక్కొక్క ప్లేట్కి అన్నీ ఈ కప్పుతోని సగం సగం కప్పులు సరిపోతాయండి ఒక్క ప్లేట్కి. ఒక ప్లేట్ కంటే మినిమం 15 నుంచి 20 పీసులు వస్తాయి అన్నమాట, మీడియం సైజు పీసులు. ఇప్పుడు మీకు ఏది చెప్పడం మర్చిపోయాను, రైట్. ఇప్పుడు మనం ఈ రెడ్ చిల్లీ సాస్ అనేది ఎందుకు వాడాలి అంటే, మిర్చి పౌడరు మనం నీళ్ళల్లో వేస్తే ఆ పొట్టు లాంటిది ఎలా తేలుతుందని పైకి, అదేవిధంగా చైనీస్లోని కూడా మనం వేస్తే ఆ పొట్టు లెక్క తేలి దాని ఫ్లేవర్ని కొద్దిగా డామినేట్ చేస్తుంది అన్నమాట. అదే రెడ్ చిల్లీ సాస్ అనుకోండి, దాని టేస్టే డిఫరెంట్. ఈ రెడ్ చిల్లీ సాస్ని ఏ విధంగా తయారు చేస్తారంటే, మన దగ్గర పొడి మిరపకాయలు కానీ లేదా మామూలు మిరపకాయలు కానీ మంచిగా వెన్నీళ్ళు వేసి ఉడకబెట్టిన తర్వాత దాన్ని జాలీతోనే ఒక పక్కకి తీసి దాన్ని గ్రైండింగ్లో వేస్తారన్నమాట. గ్రైండింగ్లో వేసే ముందు కొద్దిగా కొల్లుప్పు, కొద్దిగా వెనిగర్ కూడా వేస్తారు. వేసి పేస్ట్ అనేది చేసుకుంటే అప్పుడు మనకి రెడ్ చిల్లీ సాస్ అనేది రెడీ అవుతుంది అన్నమాట. ఓకే, ఇప్పుడు మనకి సాసెస్ అనేది కూడా ఉడికింది. ఇప్పుడు మనం ఏం చేయాలంటే ఇందులో లైట్గా వైట్ పెప్పర్, మీ దగ్గర ఉంటే బ్లాక్ పెప్పర్ కూడా వేసుకోవచ్చు, కొద్దిగా కలర్ అనేది చేంజ్ అవుతుంది అంతే. అలాగే కొద్దిగా సాల్ట్. ఈ సాల్ట్ అనేది ఎంత వేసుకోవాలంటారా, మీకు పీసెస్కి తగ్గట్టుగా మీరు వేసుకోండి, సరిపోతుంది. ఇప్పుడు నాకు రెడీ. ఇప్పుడు ఈ పన్నీర్ ఏదైతే ఉందో పన్నీర్ని దీంట్లో వేసుకోవాలి. ఇప్పుడు దీన్ని గ్యాస్ ఫ్లేమ్ అనేది పంచి ఈ విధంగా ఈ విధంగా చేస్తేనే చైనీస్ ఐటెం పర్ఫెక్ట్గా వస్తుంది అన్నమాట మీకు. అంటే గ్యాస్ సౌండ్ కనిపించదేమో అని చెప్పి నేను గట్టిగా మాట్లాడుతున్నా. ఇప్పుడు లాస్ట్ ఫినిషింగ్కి ఇందులోనే నేను కొద్దిగా కొత్తిమీర అనేది వేసుకున్నాను. మీరు ఇదే స్టేజ్లోని స్ప్రింగ్ ఆనియన్ ఉన్నా సరే స్ప్రింగ్ ఆనియన్ కూడా వేసుకోవచ్చు, చాలా పర్ఫెక్ట్గా వస్తుంది. ఓకే, నేనైతే స్టవ్ అనేది బంద్ చేసుకున్నా. ఫైనల్గా వచ్చేసరికి మనకి చిల్లీ గార్లిక్ పన్నీర్ అనేది రెడీ. ఇప్పుడు దీన్ని మనం సర్వ్ చేసుకోవడానికి ఒక పక్క టమాటో సాస్, అదే రెస్టారెంట్లో అయితే కొద్దిగా గ్రీన్ చట్నీ కూడా ఇస్తారండి, దాన్నే మీంట్ చట్నీ అనేసి కూడా అంటారు. తందూరిలో ఉన్నమాట, అది తందూరిలో ఉంటుంది. ఇప్పుడు మనం దీన్ని కానీ ఇందులోని స్ప్రింగ్ ఆనియన్ అనేది వేసుకుంటే అసలు దీని లుక్కే వేరండి, మామూలుగా ఉండదు అన్నమాట. అంతా దిబ్బిడే, మామూలుగా ఉండదు. చిల్లీ గార్లిక్ పన్నీర్ అనేది రెడీ అయిపోయిందండి. ఈ డిష్ ఎలాగొచ్చింది ఏంటి అనేది మీరే చూడొచ్చు. చూశారు కదండి ఎంత అద్భుతంగా ఉందో చిల్లీ గార్లిక్ పన్నీర్. చిల్లీ గార్లిక్ పన్నీర్ అనేది చాలా చాలా ఫేమస్ అండి. అసలు నేను చెప్పినట్టుగా మీరు కానీ చేసేటట్టు 100% చాలా సూపర్ వస్తుంది. ఇంకోటి ఏంటంటే వీడియో మీకు నచ్చింది అనేసి అనుకుంటున్నాను నేను. ఒకవేళ నచ్చినట్టయితే కంపల్సరీగా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే ఒక లైక్ చేసి సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఓకే, ఇటువంటి మరిన్ని వీడియోస్తో ఇంకా స్పెషల్ వీడియోస్తో కూడా నేను మిమ్మల్ని కలుస్తాను. ఇంకోటి ఏంటంటే చైనీస్ సెటప్ అనేది చెప్పాను కదండి, నేను చాలా వీడియోలో చెప్తా ఉంటాను. ఎందుకంటే కొత్తగా చూసేటోళ్ళకి కూడా అర్థం అవ్వాలి అనే ఉద్దేశంతో చెప్తాను అనమాట. అది ఏంటంటే చైనీస్ పవర్ అనేది కొద్దిగా ఎక్కువ ఉండాలి. చైనీస్ పవర్ అనేది అంటే గ్యాస్ పవర్ అనేది ఎక్కువ ఉండాలి. అప్పుడే చైనీస్ సెటప్ మనం అనుకున్నట్టుగా పర్ఫెక్ట్గా వస్తాను. ఓకే, అంతవరకు ఉంటా. బాయ్, నెక్స్ట్ వీడియోలో కలుద్దాం.